ނިލަންދަތޮޅު ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއް ލަތީފް މުޙައްމަދު. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުވެސް މި ފުރުޞަތުގެ މި ބޭނުން ހިފަނީ، މިހާރު މި މަޖިލީހަށް ހުށަހެޅިފައިވާ އިންތިޤާލީ ސަރުކާރެއް އުފައްދައިގެން، އަޅުގަނޑުމެންގެ މިހާރު މި އިޞްލާޙު ކުރެވޭ ޤާނޫނު އަސާސީއަށް ވާސިލުވުމަށްޓަކާ، އަޅުގަނޑުމެން ކަންތައްތައް ކުރަންޖެހޭނެ ގޮތްތަކެއް ރޭވުމަށްޓަކާ ކުރެވޭ ބަޙްސުގަ ބައިވެރިވުމުގެ ގޮތުން. އާދެ، މަޖިލީހުގެ އެޖެންޑާގައި މި އޮންނަނީ ނަންބަރު 2، 6، މަޖިލީހުގެ އެޖެންޑާއަކީ 2004 ޖުލައި 19 ވަނަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ މަޖިލިސް އެއްކޮށް އެ މަޖިލީހަށް ފޮނުވި ލިޔުމުގައިވާ ފަދައިން ޤާނޫނު އަސާސީ އިޞްލާޙު ކުރުމުގެ މަސައްކަތް ކުރުމެވެ. އާދެ، ކޮންމެއަކަސް މިހާރު އަޅުގަނޑުގެ ވާހަކައިން އަޅުގަނޑު ކުރިއަށްދާން ގަސްތުކުރަން. އަޅުގަނޑު ފުރަތަމަ ބަލާލާނީ 2008 ވަނަ އަހަރަކީ ދިވެހިރާއްޖޭގަ ކިހާވަރެއްގެ އަހަރެއްތޯ. ޝައްކެއް ނެތް، 2008 ވަނަ އަހަރަކީ ދިވެހިރާއްޖެ ނުވެސް ދެކޭ ފަދަ އުފާވެރި ވެރިކަމެއްގެ ފައުންޑޭޝަން ދިވެހިރާއްޖޭގަ އެޅޭނެ އަހަރެއް. ދިވެހިރާއްޖޭގަ ވެރިކަމުގެ ފައުންޑޭޝަން އެޅުމަށްޓަކާ ދިވެހިރާއްޖޭގަ އެކަށީގެންވާ ޕާޓީތަކެއް އުފެދި، އަދި އަޅުގަނޑުމެން މި އިޞްލާޙު ކުރަމުންދާ ޤާނޫނު އަސާސީގެ ދަށުން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މަޤާމުގަ ހުންނަވާ ވެރިޔަކު މައްޗަށް އަޅުގަނޑުމެން ހަމަޖައްސާ އެކި އެކި ގަވާއިދުތަކާ އަދި އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަޖިލިސް ހޮވުމުގެ ބާބަށް ގެނެފައިވާ އިޞްލާޙުތައް އެއީ އަޅުގަނޑު ދަންނަވާނީ ދިވެހިރާއްޖޭގަ 2008 ވަނަ އަހަރަށް ދިވެހިރާއްޖޭގެ ވެރިކަމުގެ ފައުންޑޭޝަން ވަރަށް ޢިއްޒަތްތެރި ކަރާމަތްތެރި އަދި ރައްޔިތުން ދެކެން ބޭނުންވާ ގޮތެއްގެ މައްޗަށް އެކުލެވިގެންވާ ފައުންޑޭޝަނެކޭ. އެހެންވީމާ ފައުންޑޭޝަން ދިވެހިރާއްޖޭގަ އެޅެމުން ދާއިރު އަޅުގަނޑުމެން އެކަންކަމުގެ މައްޗަށް ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭނެ. އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭނީ އަޅުގަނޑުމެން ބާއްވާ އިންތިޚާބަކީ ދިވެހިރާއްޖޭގެ ހުރިހާ ޕާޓީތައް އެކުލެވިގެން އެ ޕާޓީތަކުގެ ދަށުން ބޭއްވޭ އިންތިޚާބަކަށް ވާތީ. އާދެ، މީގެ ކުރީގަ އަޅުގަނޑުމެންނަށް ޤާނޫނު އަސާސީ އިޞްލާޙު ކުރުމަށްފަހު، އަދި އޭގެ ފަހުން ވެސް ރައީސް ހޮވުމަށް ބޭއްވޭ އިންތިޚާބުތަކުގަ ހަމައެކަނި ވާދަކުރެވެނީ ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅޭ ނަންތަކުގެ ތެރެއިން ރައްޔިތުންގެ މަޖިލީހުން ހަމައެކަނި ހުށަހެޅޭ އެންމެ ނަމެއްގެ އެ ނަން ރައްޔިތުންގެ ކުރިމައްޗަށް ފޮނުވައިގެން. އެއާ ޚިލާފަށް އަޅުގަނޑުމެން 2008 ވަނަ އަހަރު ނޮވެމްބަރު 11ގެ ފަހުން ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މަޤާމުގަ ހުންނަވާ ބޭފުޅަކު އަޅުގަނޑުމެން އިންތިޚާބު ކުރާނީ ދިވެހިރާއްޖޭގަ މި އެކުލެވިފަ ހަމަޖެހިފައިވާ އައްޔަން ކުރެވިފައިވާ ޕާޓީތަކުގެ ދަށުން. އެހެންކަމަށް ވާހިނދު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުވާން ޖެހޭނެ ފުރުޞަތެއް. އަދި ހަމަ އެފަދައިން ދިވެހިރާއްޖޭގެ ކޮންމެ އަތޮޅެއްގަ ރައްޔިތުން މަޖިލިސްގެ ދެ މެމްބަރުން ހަމަޖެހިފަ ވާހިނދު، މިހާރު އަޅުގަނޑުމެންގެ މި އިޞްލާޙު ކުރެވޭ ޤާނޫނު އަސާސީގެ ދަށުން އަޅުގަނޑުމެން މި ހަމަޖައްސާފައި ވަނީ ކޮންމެ އަތޮޅެއްގަވެސް މަދުވެގެން ދެ މެމްބަރުން ތިބުމާ، އަދި ކޮންމެ އިތުރުވާ، އަދި 500އަށްވުރެ ކޮންމެ އިތުރުވާ އަދަދަކަށް މެމްބަރަކު ތިބުމަށް. އެގޮތުގެ މަތިން އަޅުގަނޑުމެންގެ ރައްޔިތުން މަޖިލިސުގެ ފައުންޑޭޝަނަށް ވެސް މިވަނީ ވަރަށް ބޮޑު ބަދަލުތަކެއް އައިސް. އެހާ މިފަދަ ޚުޠޫރަތްތެރި ސީރިއަސް ދަނޑިވަޅެއްގަ ރައްޔިތުން މިކަމުގެ މައްޗަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. އަދި އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުންނާ، އަދި އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ޚާއްޞަ މަޖިލިސްގެ މެމްބަރުން މިކަންކަމުގެ މައްޗަށް ވިސްނާ ފިކުރުކޮށް، އަޅުގަނޑުމެން މި ކުރަން އުޅޭ ކަންތައްތަކަކީ ރައްޔިތުން ބަލައިގަންނަ، ރައްޔިތުން އޭގެ މައްޗަށް އުފާކުރާ، އަދި ރާއްޖޭގެ ޤައުމީ މަސްލަހަތާ، ރާއްޖޭގެ ޢަދުލުވެރިކަމާ، ރާއްޖޭގެ އިންސާފުވެރިކަމާ، ރާއްޖޭގެ އެންމެންނަށް ހަމަހަމަކަމާއެކު ރާއްޖޭގެ ސަރުކާރުގެ ހައްގުތައް ލިބުމާ މި ހުރިހާ ކަމެއްގެ މައްޗަށް ރިޢާޔަތްކޮށް އަޅުގަނޑުމެން ކަންތައްތައް ކުރަމުން ގެންދަން ޖެހޭނީ. އެހެންކަމަށް ވާހިނދު އަޅުގަނޑުމެންގެ މިހާރު މި އިންތިޤާލީ ސަރުކާރުގެ ވާހަކަ ދައްކަމުން ދާއިރު، އަޅުގަނޑު ދަންނަވާނީ ދެންމެ ތާތުގެ ޢިއްޒަތްތެރި މެމްބަރު ރިޔާޒު ރަޝީދު އެދެއްކެވި ވާހަކަފުޅު މައްޗަށް އަޅުގަނޑު ވެސް ކުޑަކޮށް ތާއީދު ކުރަން، އަޅުގަނޑު ވެސް ޤަބޫލު ކުރަން. އަޅުގަނޑުމެން މި ހުށަހަޅާފައިވާ ގޮތަށް އިންތިޤާލީ ސަރުކާރެއް އަދި ނުފެށުނު ކަމުގައި ވިޔަސް، މީގަ އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ އެންމެ އިންސާފުވެރި، އެންމެ ހަމަޖެހޭ ކަންތައްތަކެއް އަޅުގަނޑުމެން ރާވައިގެން އަޅުގަނޑުމެންގެ ޕާޓީތަކުގެ މެދުން މިކަން ކުރެވޭތޯ ބަލަން. ޝައްކެއް ނެތް، ހަމައެކަނި އަޅުގަނޑުމެން ބަލަންވީ ޕާޓީތަކުގެ މައްޗަށް ބަލާއިރު، އަޅުގަނޑުމެން މި ބުނަމުން މިގެންދަނީ ދިވެހިރާއްޖޭގަ އުފެދިފައިވާ އެންމެ ބޮޑު ދެ ޕާޓީ، އެއް ޕާޓީއަކީ ދިވެހިރާއްޖޭގަ ވެރިކަން ކުރަމުން ގެންދާ ޕާޓީއެއް. އަނެއް ޕާޓީއަކީ އިދިކޮޅު ޕާޓީއެއް. ކޮން ހަމަޔަކުން ކޮން އުސޫލަކުންތޯ އެ ނަން އެ ދެ ޕާޓީއަށް ދެވުނީ؟ ދިވެހިރާއްޖޭގެ ޑިމޮކްރެޓިކް ޕާޓީއަށް އެއީ ދިވެހިރާއްޖޭގެ ޑީއާރްޕީ ޕާޓީއަކީ ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރާ ޕާޓީ ކަމަށްވީ ކޮން ހަމަޔަކުންތޯ؟ ނުވަތަ ދިވެހިރާއްޖޭގެ އިދިކޮޅު ޕާޓީއަށް އެމްޑީޕީ ވީ ކޮން ހަމަޔަކުންތޯ؟ ހަމަ ގައިމުވެސް ދިވެހިރާއްޖޭގެ އެއްވެސް ރައްޔިތަކު ދެކިވަޑައިނުގަންނަވާނެ. އަދި ދިވެހިރާއްޖޭގެ އެއްވެސް ރައްޔިތަކު ވޯޓު ދެއްވާފައެއް ނުވޭ. ޕާޓީތައް އުފައްދަވާ، ޕާޓީތަކުން އިންތިޚާބެއް ބާއްވައިގެން، ޕާޓީތައް ބައިވެރިވެގެން ވެރިކަން ކުރާ ޕާޓީއެއް ނުވަތަ އިދިކޮޅު ޕާޓީއެއް އުފައްދާފައެއް. މި ސުވާލު އުފެދޭ ކަމެއް. މިފަދަ ޚުޠޫރަތްތެރި، މިފަދަ ބިރުވެރި، މިފަދަ ސީރިއަސް ދަނޑިވަޅެއް ގޮތެއްގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރަމުންދާއިރު، އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަންކަމުގެ މައްޗަށް ވަރަށް ބޮޑަށް ވިސްނަން. ދިވެހިރާއްޖޭގެ ޑީއާރްޕީ ޕާޓީގެ ޒަޢީމަކަށް މި ހުންނަވަނީ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ، އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ލޯތްބާ ޤަދަރާ ޢިއްޒަތާ ދީގެން އެމަނިކުފާނު މިހާރު އަޅުގަނޑުމެން މިވަނީ ހަވަނަ ދައުރަކަށް ހޮވާފަ. ޝައްކެއް ނެތް، އެމަނިކުފާނުގެ ރިޔާސީ ދައުރުގަ އެމަނިކުފާނު ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ރައްޔިތުންނަށްޓަކާ ކުރައްވާފައި ވޭ. އަޅުގަނޑުމެން ޤަބޫލުކުރަން، އަދި ދިވެހިރާއްޖޭގެ ރައްޔިތުން ވެސް ޤަބޫލު ކުރައްވާނެ. އަދި ކަންކަމުގެ މައްޗަށް އަޅުގަނޑު މާބޮޑަށް ވާހަކަ ދައްކާކަށް ގަސްތެއް ނުކުރަން. އަނެއް އެހެންކަމަށް ވާހިނދު، އެ ޕާޓީގެ ޒަޢީމަކު ވެވަޑައިގެން ހުންނަވާ، އެ ޕާޓީގެ އިންތިޚާބުގެ ކެންޑިޑޭޓަކަށް އެމަނިކުފާނު ކުރިމަތި ލެއްވުމުން ނުކުންނާނެ ނަތީޖާތަކުގެ މައްޗަށް އަޅުގަނޑު ހަމައެކަނި އޭގެ ޖަވާބު ހޯދުމަށް ދޫކޮށްލާނީ ދިވެހި ރައްޔިތުންނަށް. އަނެއްކޮޅުން ބަލާ، އަޅުގަނޑުމެންގެ އިދިކޮޅު ޕާޓީއަކީ ވެސް އެއްވެސް ހައިސިއްޔަތަކުން އިންތިޚާބެއް ބާއްވައިގެން އިދިކޮޅު ޕާޓީއެކޭ ކިޔާ ޕާޓީއެއް ނޫން. ހަމަ އަމިއްލައަށް އެ ދެ ޕާޓީއަކީ އެންމެ ބޮޑު ދެ ޕާޓީ ކަމަށް ވާތީ، އެ ދެ ޕާޓީއަށް ދެ ނަން ދެވިގެން ވަނީ. ހަތް ޕާޓީ މިހާރު އުފެދިފައި ވޭ. އެހެންކަމަށް ވާހިނދު، އެ ހަތް ޕާޓީއަކީ އަޅުގަނޑު ދަންނަވާނީ، އަދި މީހުންގެ ނިސްބަތުން މަދުވި ކަމުގައި ވިޔަސް، ހަމަ ކޮންމެ ޕާޓީއަކީ ވެސް ޤާނޫނީ ހައިސިއްޔަތު ލިބިގެންވާ ޕާޓީއެއް. ދެން ޕާޓީތަކުގެ މީހުން ތިބި ނިސްބަތުގެ މައްޗަށް އަޅުގަނޑު ކޮންމެހެން އަލިއަޅުވާލާކަށް ގަސްތެއް ނުކުރަން. ޕާޓީތަކަށް މީހުން އިތުރުވެފައިވާ އަދަދާ އެކަންކަން ވެސް އަޅުގަނޑު ދޫކޮށްލާނީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައްޔިތުންގެ ވިސްނުންފުޅުގެ މައްޗަށް. އާދެ، އަޅުގަނޑުމެން އިންތިޤާލީ ސަރުކާރެކޭ ނުވަތަ ޢަދުލުވެރި ނިޒާމެކޭ މި ކިޔަމުންދަނީ، އަޅުގަނޑުމެންގެ މެދުގައި ބޭއްވޭ އިންތިޚާބުތަކުގައި ޞައްޙަކަމުގެ މައްޗަށް. ރައްޔިތުންގެ ހިތްތަކުގައި އެ ބޭއްވޭ އިންތިޚާބަކީ ވަރަށް ޢަދުލުވެރި، ރައްޔިތުން ޤަބޫލުކުރާ، ރައްޔިތުން ރުހޭ، އަދި އެ ކެންޑިޑޭޓުން ވެސް ޤަބޫލުކުރާ އިންތިޚާބަކަށް ވާންޖެހޭނެ. އެހެން ނުވެއްޖެނަމަ، އަޅުގަނޑު ދަންނަވާނީ އެއީ އަޅުގަނޑުމެންގެ ޤައުމަށް ލިބޭ ވަރަށް ބޮޑު ހީނަރުކަމެކޭ. ދިވެހިރާއްޖޭގެ ވެރިކަން 2008 ވަނަ އަހަރު ބަދަލުވެގެން މިދާ ހިނދު، ދިވެހިރާއްޖޭގެ އެ ވެރިކަމުގެ ފައުންޑޭޝަން މިދެންނެވި ގޮތާ ޚިލާފަށް އަޅުގަނޑުމެންނަށް ބައްޓަންކޮށް، އަޅުގަނޑުމެންނަށް އެޅިއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ ޤައުމު އަނެއްކާވެސް ދާނީ ކުދި ކުދިވެގެން، ފަޅި ފަޅިވެގެން، އަޅުގަނޑުމެންގެ ޤައުމުގެ ރައްޔިތުން ހިތާމަ ކުރާ ދަރަޖައަކަށް. އަޅުގަނޑުމެން ބަލަންވީ، އަޅުގަނޑުމެންގެ މި ޢިއްޒަތްތެރި މަޖިލީހާ އަދި ރާއްޖޭގެ ޢިއްޒަތްތެރި ލޮބުވެތި ރައްޔިތުން ވަރަށް އިޚްލާޞްތެރިކަމާ، ޚިޔާލު ފާޅުކުރައްވާ، ތެދުވެރިކަމާ، ޤައުމުދެކެ ލޯބިވަނީ ނަމަ، މި ބޭއްވޭ އިންތިޚާބަކީ ވަރަށް ޢަދުލުވެރި، ވަރަށް އިންސާފުވެރި އިންތިޚާބަކަށް ވޭތޯ، ދިވެހި ޤައުމުގެ ކޮންމެ ފަރުދަކު ވެސް މަސައްކަތް ކުރަން. މީ ވަކި މީހެއްގެ ވާޖިބެއް ނޫން، މި ޤައުމަކީ ވަކި މީހެއްގެ ޤައުމެއް ނޫން، ދިވެހިރާއްޖެއަކީ ދިވެހި ރައްޔިތުންގެ ލޯބިވާ، ދިވެހި ރައްޔިތުންގެ އުފާވެރި ޤައުމު. ދިވެހިރާއްޖެއަކީ މި ޤައުމަކީ ވަރަށް އިންސާފުވެރި، ވަރަށް އުޖާލާ މުޖުތަމަޢެއް ދެކޭނެ ޤައުމެއް. އެއީ އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ރުހިވޮޑިގެންވާ މާތް ދީނުގެ ސަތޭކައިން ސަތޭކަ އަހުލުވެރިން ކަމަށްވާ ހިނދު، އެއީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ އެންމެ ބޮޑު ނިޢުމަތް. އެ ނިޢުމަތުގެ މައްޗަށް އަޅުގަނޑުމެން ޝުކުރުވެރިވެ، އަޅުގަނޑުމެން އެ ނިޢުމަތް ދެވުމަށްޓަކާ އަޅުގަނޑުމެން ތެރޭގަ ޢަދުލު އިންސާފުން ކަންތައް ކުރުމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. އަޅުގަނޑުމެން ބަލަންވީ ވަކި މީހަކަށް ނޫން، އަޅުގަނޑުމެންގެ ޤައުމަށް، އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް، އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް. އެހެންކަމަށް ވާހިނދު އަޅުގަނޑުމެންގެ ތެރެއިން ވަކި ބޭފުޅަކު ވަކި ގޮތަކަށް، ޤައުމުގެ ރައްޔިތުންނަށް ދެރަވާ ގޮތަކަށް، ޤައުމުގެ ރައްޔިތުންގެ މެދުގައި ހަމަނުޖެހުން އުފެއްދޭ ގޮތަކަށް ކަންތައް ކުރަމުން ގެންދާނަމަ، އެއީ އަޅުގަނޑުމެންގެ ޤައުމަށް ކުރެވޭ ވަރަށް ބޮޑު ބޭއިންސާފެއް. އަދި ޤައުމުގެ މުސްތަޤްބަލުގެ އުޖާލާކަމަށް ކުރެވޭ ވަރަށް ބޮޑު ޚިޔާނަތްތެރިކަމެއް. ދެން އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ އަޅުގަނޑުމެން ޤައުމުގެ ޙާލަތު މިއަދު އޮތް ގޮތް. ބިރުވެރިކަމުގެ ކޮޅެއް ކޮބާތޯ؟ ސުބްޙާނަﷲ. މަގުމައްޗަށް ނުކުންނާކަށް ނުކެރޭ. ޢިއްފަތްތެރި އަންހެނަކަށްވެސް މަގުމައްޗަށް ނުކުންނާކަށް ނުކެރޭ. މުސްކުޅިޔަކަށް މަގުމައްޗަށް ނުކުންނާކަށް ނުކެރޭ. ރާއްޖޭގެ ޙާލަތު މިއޮތީ ވަޅިއެޅުމާ، ވަޅިން ޖެހުމާ، ކަޓަރު އެޅުމާ، ދަމާގަތުމާ، ފޭރިގަތުމާ، މި ހުރިހާ ކަމެއްގެ މައްޗަށް. އަޅުގަނޑުމެން ހިނގަމުން މަގުމަތިން ދާއިރު، އެ ފެންނަ ޒުވާން ރީތި އަންހެން ކުދިންނާ، އަދި އެ ފެންނަ ޒުވާން ރީތި ފިރިހެން ކުދިންނާ، އަޅުގަނޑުމެންގެ މުސްތަޤްބަލަށްޓަކާ އަޅުގަނޑުމެން އެ ކުދިންގެ އުފާވެރިކަން އަޅުގަނޑުމެން ހޯދުމަށްޓަކާ އެތިބޭ ކުދިންތައް މަގުމަތިން ހިނގަމުންދާ ގޮތްތައް ފެނުނީމާ އަސަރު ނުކުރާނީ ކޮން ހިތަކަށްތޯ؟ އެތަންތަން ފެނުނީމާ އަޅުގަނޑުމެންގެ ލޯ ޖެހެނީ މަރާލަން، އަޅުގަނޑުމެން ހިތާމަ ކުރަނީ ކޮޅެއް ނެތް ކޮޅަށް. މިއީ މިއަދު އަޅުގަނޑުމެންގެ ހާލަތު އޮތްގޮތް. އެންމެ ފަހުން ގޮސް އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށްވެސް އެދިނީ ހަމަލާ. ބިރުވެރިކަމުގެ ކޮޅެއް ކޮބާތޯ؟ ވަގުތު ހަމަވެ. ސުބްޙާނަﷲ. އެހެންވީމާ އަޅުގަނޑުގެ ވަގުތު ހަމަވެއްޖެ ޢިއްޒަތްތެރި. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ރާއްޖޭގެ މިނިވަން އަދި އިންސާފުވެރި އިންތިޚާބެއް ބޭއްވޭނީ، އިންތިޚާބުގަ ވާދަކުރައްވާ އެންމެހާ ކެންޑިޑޭޓުންނަށް ހަމަހަމަކަމާއެކު އިންސާފުވެރިކަމާއެކު ވާދަކުރެވޭނެ މާހައުލެއް ގާއިމު ކުރެވިގެންނޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި މެމްބަރު.